4분의 뽑으면 돼, 4분의 1.
아유 고생하셨어요. 아유. 사장님 전문가니까 이렇게 많이. 와, 씨. 와, 씨. 이게 엽떡기를 하지. 와우. 아이고. 아. 도끼를 한 번 밀면 되는데. 어우, 와, 씨. 세 번만 치면 나간다. 아유. 아유 힘들다. 이거 얼마 드리는데? 아. 무게. 나무가요. 11점. 야, 10점까지. 10.8 거의 12톤이 났어요. 그러니까는 이거는 12만 원씩이고요. 12만 원씩이고 저희가 원래 이게 자르는 게 길게 자르는 거는 통당 3만 원씩 이렇게 거든요. 아. 길게 자르는 거. 야, 이거 두서지 끝났나 보다. 어떻게? 11.8이에요. 11.8이야. 11.8 곱하기 3. 와, 씨. 야, 이렇게 힘이 떨어졌을까? 11.8. 야, 저쪽에 유압도 그쪽에 엽떡에 힘이 좋아요. 유압도 그 있어가지고 금방 잘리셔가지고. 동생들이 거들어주니까는 잘내는 거. 이게 걷어내는 것도 일이거든요. 근데 완전 투어 빨리 하시니까 그러지. 톱이 좋아서. 얼마인데? 이게 원래 자르면 톤당 3만 원씩이거든요. 그러니까 177만 원 나오는데. 177만 원. 이 나무가 거의 12톤이에요. 저희가 이제 하나도 안 빼고 그대로다가 했는데 나무 다 좋잖아요. 딴 데는요. 저기 지금 한차 지금 톤당 13만 원씩. 나무가 이제 더 오를 거예요. 이게 아유 저도 이거 몇 년 했는데요. 저 이게 지금 전국에 5년밖에 안 됐는데 이게 보통 일이 아니다. 이 차가 노박 고장 나요. 배가 얼마? 177만 원이야. 10만 원. 반이니까 반 나가시면 원래 이게 짧게 자르는 거 있잖아요. 30cm. 전화, 쌤 전화. 야, 으쌰. 가야지. 11시 반 다. 어? 어. 1시 만나서 1시. 아니 돼요? 와. 하도 장작을 안 배다 하니까. 그때는 아는 사람 나무가 많아요. 아니 뭐 있긴 한데 그래도 야 진짜 나 날리면서 톱질하시네. 와. 아니 그 차이가 있다고 지금 이게 차로 세차면 한 12도 되는 건데. 이들이 빠지는 거는 빠지는 거라고. 진짜. 아우, 나무는 뭐. 야, 이 정도면 답답해만 나지. 좋지 뭐. 뜨거워. 날이 저니까 손이 얼어가지고 아우. 아이고. 정리도 해야죠.